వేదిక మీద ఉన్న పెద్దలకి మీ అందరికీ నమస్కారం. పుస్తకం గురించి విస్తారంగా మాట్లాడడానికి చాలామంది ఉన్నారు. జస్టిస్ గారిని చూశాను, జడ్జిమెంట్ రాసేటట్టు చల్లని మార్క్స్లు పెట్టుకున్నారు ఆయన. సో దాని గురించి ఎలాగూ ఆ గర్భంలో ఏముంది, శ్రీనివాస్ గారి ప్రయాణం, ఆయన ఆలోచనల గురించి చెప్తారు. కాబట్టి ఈరోజు ఈ క్షణం ఈ పుస్తకం ఎంత ముఖ్యం దాని గురించి 2 మాటలు మాట్లాడతాను. చాలా సంవత్సరాల ముందు నేను శ్రీలంక వెళ్ళా, రాజపక్షే ఏలుతున్న టైంలో. అందుకే ఆ మాట చాలా గట్టిగా చెప్తాను. ఇప్పుడు ఉన్నవాళ్ళు ఎవరు ఉన్నారో వీళ్ళకి చరిత్ర కూడా లేదు, చారిత్రం ముందే లేదనుకోండి. ఇలాంటి వాళ్ళు గెలిచిన చరిత్ర లేదు, ఇందువల్ల వీళ్ళకి ఫ్యూచర్ కూడా లేదు. కానీ ఏం చేద్దాం, వీళ్ళు ఏదో దూరారు, దెబ్బలు పడ్డాయి. సమ్ వూండ్స్ ఆర్ డీపర్ దెన్ ఫ్లెష్. ఒక 10-15 సంవత్సరాలు అవుద్ది దాని నుంచి కోలుకోవడానికి. బట్ యాజ్ ఎవల్యూషన్, యాజ్ నేచర్, యాజ్ ట్రూత్, యాజ్ హార్ట్స్ అండ్ యాజ్ లాంగ్ యాజ్ వాయిసెస్ లైక్ శ్రీనివాస్ ఆర్ దేర్ ఈస్ హోప్. పిలిచినందుకు, గౌరవం ఇచ్చినందుకు ఐఎమ్ వెరీ ప్రౌడ్ అండ్ వెరీ హ్యాపీ. ఆల్ ది బెస్ట్. థ్యాంక్ యూ. ఒక వయసు వచ్చిన తర్వాత చిన్న చిన్న విషయాలు బాగానే అర్థమవుతాయి, కానీ పెద్ద విషయాలు అర్థం కావు. నేను ఏదో నాకు రాసిచ్చిన కాగితం చదువుతూ గ్రంథం ఆవిష్కరించిన తర్వాత ప్రకాష్ రాజ్ గారిని మాట్లాడమని కోరడం జరిగింది. నా ప్రియమిత్రుడు బాలరెడ్డి గారు బుల్డోజర్ సందర్భం కాదు, బుల్డోజర్ సందర్భాలు. ఎందుకంటే ఈ పుస్తకంలో 2 వ్యాసాలు, కూల్చివేతల కొత్త రథయాత్ర, ప్రభుత్వాలు పగపట్టవచ్చున, చరిత్ర గుండెలపై బుల్డోజర్ అనే ఈ 3 సందర్భాలలో మాత్రమే ఆ పదప్రయోగం, బుల్డోజర్ అనేటువంటి పదప్రయోగం జరిగింది. కలిసి నిస్సిగ్గుగా ప్రైవేటు జెట్ విమానాలలో ప్రయాణం చేస్తున్నటువంటి సందర్భం. ఇది బుల్డోజింగే. మనలందరినీ బుల్డోజ్ చేయడమేగా. ఏం చేసుకుంటారు చేసుకోకుండా, అబ్బా ఎవడు నువ్వు ఏమా అంటే సాయంత్రం హరిగోపాల్ గారు వచ్చో 10 నిమిషాలు ఏదో మాట్లాడతారు. మాట్లాడనిస్తే ఏమవుతుంది, దానివల్ల చాలా చూసినాం. అందుకే నాకు ప్రతిదీ సందర్భంగా అనిపించింది. ప్రజాస్వామ్యంలో ఇంకా కొంత విశ్వాసం ఉంది కనుక మాట్లాడేటువంటి అవకాశం ఇచ్చిన మీ అందరికీ, మీ ఓపికకు ధన్యవాదాలు. నమస్కారం. ఇంటికాడ పిల్ల జల్ల ఎట్లా ఉండ్రో, నా ముసలి తల్లి ఏమి పెట్టి సాదుతుందో, పూట పూట చేసుకొని బతికేటోళ్ళం, పూట గడవా ఇంత దూరం వచ్చినోళ్ళం. దేశమేమో గొప్పదాయే, మా బతుకులేమో చిన్నవాయే, మాయదారి రోగమొచ్చి మా బతుకు మీద మన్ను మోసే, ఏమి బతుకు ఏమి బతుకు, చెడ్డ బతుకు చెడ్డ బతుకు చెడ్డ బతుకు చెడ్డ బతుకు చెడ్డ బతుకు. పేద రోగం కంటే పెద్ద రోగముందా, అయిన వాళ్ళ కంటే పెద్ద అండ ఉందా. జై భీమ్. ఇవాళ ఉన్న వాతావరణము మనందరికీ తెలిసిందే. దారి తెన్ను లేక ఒక చీకటి ఊహలో అన్ఎండింగ్ ప్రయాణంలాగా అందరికీ అనిపిస్తూ, ఎట్ ది ఎండ్ ఆఫ్ ది టన్నెల్ లైట్ ఎక్కడా అని వెతుక్కునే ఒక రకమైన వాతావరణంలో ఇవాళ మనం అందరం ఉన్నాం. అందులో భాగంగా విష్ఫుల్ థింకింగ్తో కలవరింతలు చేసేవాళ్ళు,
గతకాలపు ఘనకీర్తిని, గతంలో ఉద్యమాలు ఇట్లున్నాయి అట్లున్నాయి ఎంతమంది ఉన్నారు వగేరా వగేరా, గతకాలపు ఘనకీర్తుల్ని పలవరించే వాళ్ళు, ఇట్లా రకరకాల వాతావరణంలో ఇవాళ మనం ఉన్నాం. ధైర్యం ఎక్కడ, భయమే అంత వ్యాపించింది అని మనం కూడా ఎవరికి వాళ్ళు అనుకునే దశలో ఇవాళ అవసరమైనది ఎక్కువ మందిని నీ భావాలకు చుట్టుగా కూడగట్టగలగటం. అది చాలా కీలకమైన పని. ఆ పనికి చాలా ఓపిక అవసరం, అధ్యయనం అవసరం, కన్విన్సింగ్గా మాట్లాడడం అవసరం. ఎంతో కొంత కన్విన్సింగ్ అంటే రాజీపడ్డం కాదు. చాలా సందర్భాల్లో మన మిత్రులు వచ్చే గొడవ ఎక్కడంటే కన్విన్సింగ్, లాజికల్గా మాట్లాడడం, హేతుబద్ధంగా మాట్లాడడం, రేషనల్గా మాట్లాడడం, ఎంతో కొంత నీ భావాలతో పూర్తిగా ఏకీభవించిన వాళ్ళని కూడా చేరడం అనగానే అయితే రాజీ పడతారా, అయితే సర్దుబాటు చేసుకుంటారని మాట్లాడతారు. అది వేరు, రాజీ పట్టడం వేరు. లాజికల్గా, రేషనల్గా అవతల వాడికి నీ ముఖతానే, నీ భాషలోనే నువ్వు వాడికి చేరనంతగా నొప్పించే పదజాలం కాకుండా కన్విన్సింగ్గా, లాజికల్గా, రేషనల్గా మాట్లాడుతూ, హేతుబద్ధంగా మాట్లాడుతూ కొంత ప్రయత్నం చేయడం. ప్రపంచమంతా చెడ్డవాళ్ళు ఉండరు, ప్రపంచమంతా మతవాదులు ఉండరు, ప్రపంచమంతా మంచి వాళ్ళు ఉండరు. అందులో ఓట్లేసే వాళ్ళలోనూ, భావజాలను నమ్మే వాళ్ళలోనూ, ఆ గుంపుల్లో ఊరేగే వాళ్ళలోనూ కొంచెం అటు ఇటుగా ఉండి ప్రభావితమయ్యే వాళ్ళు ఉంటారు. రకరకాల కారణాల రీత్యా ప్రభావితమయ్యే వాళ్ళు ఉంటారు. ఆ ఏరియా చాలా కీలకం, ఆ ఏరియాలో వర్క్ చేయడం చాలా కీలకం. ఆ బాధ్యత భుజాన్ని ఎత్తుకున్న వాళ్ళు కె. శ్రీనివాస్. అందువల్ల ఈ పుస్తకం చాలా ఇంపార్టెంట్ పుస్తకం నేను అనుకుంటాను. ఇది ఈరోజు అవసరమైనటువంటి సందర్భం. ఇన్ని నినాదాలు ఒక దగ్గర కూర్చుని మాట్లాడుకోవాల్సినటువంటి సందర్భం. ఈ సందర్భాలని మనము ఎంతవరకు మన జీవితాల్లోకి తీసుకుంటున్నాం, మన ఆలోచనలోకి తీసుకుంటున్నాం, నాకైతే తెలియటం లేదు. ఎందుకనంటే ఆ సందర్భాన్ని మనము కుదిరించుకోవటం లేదు. ఆ సందర్భాన్ని కుదిరించుకోమని చాలా మెత్తగా చెప్తున్నటువంటి పుస్తకం ఇది. ఇది బుల్డోజర్ సందర్భం. అయితే కనిపించే బుల్డోజర్స్ గురించి ఆయన చెప్పారు, కనిపించని వాటి గురించి కూడా చెప్పారు. అయితే అసలు కనిపించకుండా ఉన్న బుల్డోజర్స్ గురించి నేను కొన్ని మాట్లాడదాం అనుకుంటున్నా. అందరికీ నిర్భయ గుర్తుంటుంది, నిర్భయ సంఘటన గుర్తుంటుంది, ఆ సంఘటనలో జరిగిన దారుణం గుర్తుంటుంది. దాని మీద అంత క్రూరంగా తయారైనటువంటి ఒక మైనర్ బాలుడు కూడా గుర్తుండుంటాడు. ఎవరికి కూడా క్షమ ఉండాల్సిన అవసరం లేదు అతని మీద. కానీ అతన్ని అంత వైలెంట్గా తయారు చేసినటువంటి వ్యవస్థ మీద మాత్రం ఎవరికి కోపం రాదు. ఆ అసహనాన్ని తగ్గించుకోవాలి. ఎలా తగ్గించుకుంటాము అనేటట్టు మనం ఆలోచించాలి. లేకపోతే నేనేం అట్లా ఏం చెప్పాలని అనుకోవట్లేదు. తగ్గించుకోవాలి అనుకుంటే తగ్గించుకోవాల్సిందే. ఎవరిని ఇంకొకళ్ళ భావ ప్రకటన మీద అన్లెస్ అవమానకరంగా మాట్లాడితే తప్పించి ఇంకొక వ్యక్తి అభిప్రాయాల మీద ఒక దుర్మార్గమైన దాడి జరగటం అనేటటువంటిది మాత్రము మనం తగ్గించుకోవాల్సిన అవసరం ఉంటుంది. తగ్గించుకుంటేనే బుల్డోజర్ అనేటటువంటి సందర్భాన్ని కూడా ఎదుర్కోగలుగుతాం. లేకపోతే బుల్డోజర్ కింద పడి నలిగిపోవటం తప్పించి ఇంకొకటి ఉండదు. థ్యాంక్ యూ. 9 సంవత్సరాలుగా వచ్చిన కొన్ని సెలెక్ట్ వ్యాసాల సంకలనం. అంటే దీంట్లో చాలామంది ఆ వ్యాసాలని పత్రికలో వచ్చినప్పుడే చదివి ఉంటారు. అయినప్పటికీ పుస్తక రూపంలో వచ్చినప్పుడు ఇంతటి ఆదరణ కానీ స్వాగతం కానీ లభిస్తున్నందుకు చాలా సంతోషంగా ఉంది. పుస్తక రూపంలో రావటంలో ఒక ఉద్దేశం, తేవటంలో ఉద్దేశం ఏంటంటే గత 9 సంవత్సరాల కాలంలో మన దేశంలో ఒక మంద్రస్థాయి మహాయుద్ధం అని మొదట్లో రాశాను నేను. ఒక చిన్నగా చాప కింద నీరులాగా మొదలైంది, మనల్ని ముంచెత్తే పరిస్థితి ఎట్లా వచ్చింది, ఆ దశల వారీగా మన ఒకసారి రీక్యాప్ చేసుకోవడానికి ఈ వ్యాసాలు పనికొస్తాయి. అందరితోనూ వ్యవహరించవలసినటువంటి ఉద్యోగంలో ఉన్నాను నేను. ఎవరిని విమర్శిస్తానో వాళ్ళతో కూడా నేను మాట్లాడాలి, వాళ్ళ ఆర్టికల్స్ కూడా వేయాలి, వాళ్ళతో రోజువారీ దైనందిన వ్యవహారం కూడా చేయాలి. చేయాలి. అట్ ద సేమ్ టైం నా పాఠకుల్లో రకరకాల వాళ్ళు ఉంటారు, రకరకాల స్థాయిలో వాళ్ళు ఉంటారు. వాళ్ళందరూ చెడ్డవాళ్ళు కాకపోవచ్చు, ఆ పార్టీ అభిమానులందరూ చెడ్డవాళ్ళు కాకపోవచ్చు. తటస్థులు అంటూ ఎవరైనా ఉంటారో లేదో నాకు తెలియదు. కానీ మనం ఒక అమూర్తమైన, విశాలమైన ఒక క్రాస్ సెక్షన్ అడ్రస్ చేస్తున్నప్పుడు ఎట్లా చేయాలి అనే విషయంలో నేను కొంత సాధన చేశాను అనుకున్నాను. సాధన సక్సెస్ అయిందని కూడా నేను చెప్పను. అది దానివల్ల చాలామంది నాకు ఆశ్చర్యకరంగా నేను రాసే వ్యాసాలకి అభిమానులు పోలీసు యంత్రాంగంలో చాలామంది ఉన్నారు. కానీ చాలామంది అనుకున్న విషయాలు నేను రాస్తున్నాను,
అని అనుకోవడం చాలా నాకు సంతృప్తి కలిగించే విషయం. ఈ బుల్డోజర్ సందర్భాలని ఈ బుల్డోజర్ ఆగిపోయిందా కర్ణాటకతోటి, ఇక ఆగిపోతుందా అంటే ఎన్నికల ద్వారా ఆగేది కాదు. మనుషులు నేను కొంతమందిని చూసినప్పుడు, ఈ విభజన విషయం తెలకెక్కిన వాళ్ళని చూసినప్పుడు వాళ్ళు చాలా వ్యాధిగ్రస్తులాగా అనిపిస్తారు. వాళ్ళని రక్షించాలనిపిస్తుంది. ఎట్లాగైతే అంబేద్కర్ అన్నాడు, అందరికంటే ముఖ్యంగా ఈ దేశంలో కుల వ్యవస్థ అనే జాడ్యం నుంచి రక్షించవలసింది అగ్రకులాల వాళ్ళని. ఎందుకంటే వాళ్ళు అమానుషీకరణ చెందిన వాళ్ళది. అట్లా ఈ మతత్వం తలకెక్కిన వాళ్ళు చాలా అమానుషత్వాన్ని వాళ్ళు తలకెక్కించుకునేవాళ్ళు. వాళ్ళు అంత ద్వేషం తప్ప ఇంకొకటి ఏమి ఉండదు. అంత జబ్బుతో ఉన్న వాళ్ళని మనం ఎట్లా చికిత్స చేస్తాం? వాళ్ళందరినీ వదులుకోలేం కదా, వాళ్ళందరినీ శత్రు శిబిరంలో పడేయలేం కదా. అది చాలా బాధ కలిగిస్తుంది.